คักๆ ตัวนี้ ขึ้นมา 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 ปลาหยังนี่หลวงพี่นี่ บึก สวายบ่ ขึ้นมา ขึ้นมา โอ้ พี่น้อง ติด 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 พุ้นน่ะ โตบักใหญ่เลยพี่น้อง พุ้นน่ะ เอาเบิ่ง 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 ครับ ครับ ถ่ายแล้วเบิ่งก่อน ปลากุ้งโลนึง ตัวนี้โลเท่าไหร่ยังไง อันนี้หั่น 50 จ้ะ โอ้ ในหั่น 50 อยู่นี่ 40 ซุ่มกองข้างนอกนี่ อันนั้นเป็นปลาซอย เอาไปปิ้งไปหยังเนี่ย โอ้ย อุ้ย ลองลูก ลองลูก เอาตัวนี้ดีกว่า แมว แมว เอาไปให้แมว แมวลูก จ้ะ เจ็ดแปดโต ตัวนี้ล่ะ ตัวนี้เนาะลูกเนาะ ใบ 500 มีทอนบ่ลูก ใบ 500 มีทอนบ่ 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 โอ้ ผม ลำโพง ได้ยินบ่ บ่มี โอ้ เดี๋ยว เดี๋ยว เดี๋ยวนะ พยายาม วิดีโอ เดี๋ยวจะ ทำไมชอบไปเล่นจัง เดี๋ยวจะปิ้นกระเป๋าให้ดอก มีอยู่ในรถอยู่นั่น เดี๋ยวก่อนนะ เหรียญ 10 เหรียญ 5 เหรียญบาท เออ เดี๋ยว เดี๋ยวจะให้ นี่โลละ 50 บาท ตัวนี้โล 40 เอาให้โลนึงเด้อ ใส่ซ้อนถุงนั่นพอพี่ ใส่ในเบาะ ก็ตัด เพราะว่าอยู่บ้านแม่แล้วก็ซื้อปลาทูให้แมวอยู่เด้ มื้อละ 50 บาท 10 บาท จ้ะ อันนี้โดนเติบอยู่ ตัวนี้ดีกว่าเนาะ เอ้า อีปูก็มีเนาะนี่ อุ้ย มันจะปักมือ เอาไว้ เอาไว้ บิว มันมีเงี้ยงนะ มีอย่างนี้ลูก ระวังเด้อเล่น 50 กับ 40 มันมีก้างเด้อ ก้างมันจะตอด มันปากมือนะบิว เจ็บปะ อันกลัวไม่มีเลยจ้ะนะ ใส่อีหยังนี่ โอ้ กุ้งนี่บ่ นี่ โอ้ย มาบัดหลังก่อน มันบ่ได้เอารถมาอยู่เนาะ มามอไซค์มันสิเน่าหมดฮอดบ้าน เดี๋ยวพี่ไปหาเงินก่อนเด้อ จ้า เรือบ่ลากกันเหรอพี่ พุ้นนะ ถือพี่น้องมาหาเอาเด้อพี่น้องอยู่เขื่อนพนมไพร แต่เป็นเข่งพุ้นนะ โลละ 40 บาท บ่แพง โอ้ย ซ่อน เดี๋ยว อยู่แล้วครับ แวะมาจากตลาดงัวก็เลยมาหาบึกปลาไปให้แมวก่อน น้ำเต็มระบายอะ น้ำเลยพี่น้อง มึงจะละ มองก็มีพี่น้อง ยกยอก็มี เห็นบ่ล่ะพี่น้อง ปีนี้มันปลามันขึ้นมาขึ้นหลายล่ะ ปัดทั้งราศีสไลเขื่อนพุ้นบ่มีเด้พี่น้อง อันเรือยกยอ เปิดเต็มสตรีม พุ้นเรือลากปลาครับ เพิ่นก็ลากอยู่พุ้น อยู่ไกลๆ พุ้นแหละครับ น้ำ ผมมาบางเดือนที่แล้ว อู้ ปลาขึ้นแล้วบางที ปลาใหญ่ขึ้นบางที อู้ ครับ เต็มสตรีมเลยบัดนี้ ยกยอนะฟังพุ้น ไอ้ที่ลากเนี่ย เขาลากเอาปลาสร้อยเลย กับกุ้ง เอา พูด อันนี้ตักกุ้ง ตักกุ้งตัวนี้ อันนี้ท้ายเขื่อนพี่น้องครับ อุ้ย ปลาใหญ่เว้ย คัก คักตัวนี้ ขึ้นมา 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 ปลาหยังนี่หลวงพี่นี่ บึก สวายบ่ ขึ้นมา ขึ้นมา โอ้ พี่น้อง ติด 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 พุ้นน่ะ โตบักใหญ่เลยพี่น้อง พุ้นน่ะ เอาเบิ่ง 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 โอ้ พี่น้อง พี่น้อง ดู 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 ฝายพนมไพร ฝายยโสธรพนมไพร ติด อันนี้หวายบ่ล่ะ หวายบ่ เฮ้ย เปิด 10 โลได้บ่ตัวนี้ บ่ถึง มึงถอดเอาปลา ถอดเอานั่นออก โยนปลาข้ามเลย เออ พี่น้อง เบิ่ง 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 10 โลครับตัวนี้ เฮ้ย เฮ้ย ขอลองมันนิดนึง พูดว่า พูด หวายเนาะพ่อเนาะ พุ้นนะ เอา มาแล้วบัดนี้ มาแล้ว คุ้มแล้วบัดนี้ เอิ้นเบ็ดหยัง เบ็ด โอ้ เบ็ดซิ่งนรกตัวนี้ เบิ่ง เบิ่งพี่น้องครับ ถืกตัวนี้ ถืก สุดยอดเลยครับ โอ้ ผมก็เรียนดูก่อน เนี่ยมันหลอก มันใคร เอาพอ พอ ปากแน่ เวลามันขึ้นล็อก เวลามันเสร็จ มันสนอมยอ เอามา เอาไปเยอะมา คือ 10 โลกว่าตัวนี้ครับ โอ้ย ประมาณนั้นล่ะ ขึ้นอยู่ว่าเศร้าความ แต่ว่าโตกจังได๋ก็บ่ตาม ตามจะกระตุกบ่ตาม ตัวนี้ว่าเป็นปลาดอกหมา 10 โลกว่าตัวนี้พี่น้อง เออ พี่น้อง นี่นะครับ ออกไปลูก เรียกว่าบ่แม่นปลา ฮะ ปลาออกมาจาก ปลามาจากขุด แม่นบ่ น้ำมันขุ่น ของพ่อเฒ่าเขาก็ได้มื้อคืนนี่ บ่ วันตัวนี้ มันหลุดออกมาหม่องวังใหญ่บ่ คือไง มันคือจังได๋ปลาขุ่นเนาะ ครับ เปิดเต็มสตรีมพี่น้องครับ ฝายพนมไพร ยโสธรพนมไพรครับ น้ำไหลเต็มสตรีมครับ เอา แต่ว่ามันก็ต้องฮ้อนแน่ล่ะ เพราะว่ามันบ่มีฮ่ม แต่ว่าข้อยเห็นบนนี่ดิ ใหญ่กว่านี้ดิ ขึ้นอยู่หม่องเจ้าดิ นี่ได้ 10 โลได้อยู่บ่ ได้อยู่เด้เนาะ บ่ถึง บ่ถึงบ่ 8 ได้บ่ 5 6 โล บ่ 5 6 โลครึ่ง 5 6 โลครึ่ง เกิน บ่เกิน 6 โล เพราะว่านี่ของ พ่อเฒ่า บอกเมียข่อยนะ สอนบอก ของพ่อเฒ่าว่ามันส่ำนี่ล่ะ 5 โลครึ่ง